ও বাছা ভাই, খবরই ফাটাইলা কিতা রে, কইলায় না নাকি? বুঝি যান বিষয়টা। ও কইমু রে বা, তুমারে তুকাইরাম। ও, কইলতায়, কইলতায়। ও হুনো বা, আমি যেন বিয়া করছি তুমি জানো তো? বিয়া করিলছো? অয়। অয়, হুনছি, হুনছি। অয়। কইতাম পারছি না এই সময় সব। আচ্ছা, আচ্ছা, তে কিলা কিতা কইলা হো? ও ঘটনাটা বুঝি। অখন রে বা, ঘটনা কিতা বুঝতায়? ও যে টেংরা মিয়া। টেংরা মিয়া? অয়, আচ্ছা। আমার টেংরা মিয়া মাইত্তা দিলা, ও বউগু। আচ্ছা, আচ্ছা। বুঝছো নি বা? অখন বউ নু গিয়া আটকি গেছে। আটকি গেছে? অয়। ও কিতা কও? কুনানো? তাইর বাপর বাড়ি। বাপর বাড়ি? তুমি দিছলায় নি না গিয়া একলা আটকিছে? দিছলাম বলতে, ও রাগ উঠছিল, একটা মারিছিলাম। ও তো। একবারই না দুইবারই গেছে গি তাইর বাপর বাড়ি নু। আচ্ছা, ও কাম করছে। ই বিয়ার মাতটা রে বা, তুমি মাইত্তা দিলায় রে বা ভাই। যা করলায় আমার ডাকাতি করছো। ভাই, আমি মাইত্তা দিছলাম কইরত তো রে ভাই, তোর বাড়িত প্রতিদিন আই, বুঝছত নি? অখন রে ভাই, আমি তারে বুঝানিত গেছলাম, আমি তারে যে বুঝানি বুঝাইছি, হে বুঝে না রে ভাই, বুঝাই আমি পারছি না। এ কিতা অইছে বে? কিতা না অইছে, বেটি এগু দিছলায় রে মাইত্তা, তুমি তো মাইত্তা দিলায়, ও বেটি এগু নু গেছে গি। গেছে গি? অ, গেছে গি রে বা। আমি তো ইতা জানি না বে। তো আমি গেছলাম। তুমি গেছলায়? ও, গেছলাম অখানো। আচ্ছা, আচ্ছা, আচ্ছা। গিয়া রে ভাই, আমি তাইর পাও ধরলাম। তাইর ভাইর পাও ধরলাম। কুনুবায়দি তারারে কুন্তা মানাইতাম পারছি না রে ভাই। অখন তারা দিলাইছে। কিতা দিলাইছে বা? ও দিলাইছে আর কি। কিতা দিছে কও বুঝি তো না। ও তারা মামলা দিলাইছে রে ভাই। হে? ও টেংরা ভাই, ও কিতা কইলায়? হে? ও, আমি যে বিয়া করলাম। হয়, হয়। আর ও টেংরা মিয়ায় কইলা আমারে হেরা কেস করিলিছে। হ্যাঁ। অখন বউ বাপর বাড়িত অনো আটকি গেছে। অখন আমি কেস চালাইতাম অইবো রে বা। আপনে তো মানষরে সাহায্য করইন। হ্যাঁ। আমারে কিছু সাহায্য করউক্কা, আমি কেস চালাইতাম অইবো। ও বেটা, কেস মামলা তো বালা নায় বেটা। বউ গেছে, ইতা আমরা দেখিয়া দিমুনে রে বা, আমরা ইতা সমাধান করমুনে। আচ্ছা, আমি ইতা দেখিয়া দিমুনে, আমি লখাইর বাড়িত যাইমুনে। লখাইর বইন বিয়া করছিলা নি বেটা? ও হে, ও লখাইর। বিয়াত গেছলাম যে, ও, ইটা আমি গিয়া দেখিয়া দিমুনে, লখাইর লগে আমার বালা মিল আছে রে বা। ও বা সাজি। ওই যে দিনটা মামলা মোকদ্দমা বালা নায় রে বা, আমরা তো আছি গাঁওত। ও বা সাজি, মানতোই না রে বা। মানবো না রে বা, আমার কথা মানে বেটা, 10 গাঁওর মানষে মানে বে। টেংরা ভাইয়ে কইছইন, কেস করি দিছি। টেংরা ভাই, টেংরা তো বেটা, এই টেংরামি করবো রে ভাই, গুরু কথা তুরা লইও না, আমি ইটা দেখমুনে, দেখিয়া দিমু। অখন আমি কিতা করতাম? অখন তুই বাড়িত যা, বুঝছত নি? অখন তুই বাড়িত যা, হ্যাঁ। বুঝছত নি? কেস মামলাত গিয়া টেকা পয়সা খরচ করতা পারবা, জাগা জমিন বেচতা পারবা রে বাবা, লাভ অইতো না, শেষমেশ তো বডি লইও খাইতে অইবা। ও বা, তুই বাড়িত যা। উপরে যে আমার কথা হুন, তুই বাড়িত যা। হ্যাঁ? বাড়িত যা, ইটা আমি দেখমুনে। ও লখাই, ইয়ো করছিলায় নি? ও মেরি এগুন বেচিলিছলায় নি? ওই টেংরা ভাই, বেচিলিছি। বেচিলিছ? ওই 9 টেকার তুমি ওটা সমাধান করো। টেকা? নেও। টেকা ইগুন আমারে কিনে রে বউ। তুমি টেকা ইগুন থানাত লইয়া দারোগারে নিয়া দিতে হয়। তা তুমি যেটা বালা মনে করো, ওটা করো রে বউ। আমি ইতা শেপ পাই না। আমি আমার টাইম ওই তো করবো। তা, আচ্ছা, দিলাইছো যখন তে এক কাম করিও, তুমি আরো কিছু টেকা পয়সা মিলাইও, মামলা মোকদ্দমা তো লাগতো পারে, আমি যাইরাম গি অখন, যাইগি। আচ্ছা। আচ্ছা, তে যাইগি। ও লখাই ভাই, এমনি আও। এ, কিতা রে, কিতা অইছে? তুমি কিতা লাগাইছো? কিতা? হ্যাঁ? ও যে বইন যেন আটকাই রাখলায়, হ্যাঁ? কিতা করবায় মামলা কইরা? হ্যাঁ? কিতা করবায়? তোরে আমি বান খাওয়াইমু। হ্যাঁ? তোরে বান না খাওয়াইয়া ফুয়া। কারে বান জেলর ভাত খাওয়াইমু তোরে, হ্যাঁ? তো চিনবে আমারে কি।